황사와 미세먼지, 매연과 도로 분진까지 이 공기들은 차량 내부로 유입될 수 있습니다. 이렇게 유입된 공기는 에어컨 필터의 먼지와 이물질로 쌓이게 되며 내부 공기 관리의 중요성은 더욱 높아집니다. 프리마 9센 맥센 모델의 경우 연식 관계없이 5톤에서 15톤 사이 모델에 적용되며 3899-0000-80 품번이 적용됩니다. 해당 타타데오 품번이 호환되는 에어컨 필터는 일반형으로 구성되어 있습니다. 일반형 에어컨 필터는 먼지와 미세먼지 차단에 특화되어 있습니다. 크기는 195mm, 세로 203mm, 두께 25mm입니다. 25톤 이상 모델일 경우 크기 확인을 하셔야 합니다. 제조사마다 미세한 차이는 있을 수 있습니다. 필터를 교체하면 차량 내부 공기를 보다 쾌적하게 관리할 수 있습니다. 본 영상 더보기에는 구매하실 수 있는 링크를 함께 안내해 두었습니다. 차량 모델과 품번을 확인하신 후 사용하시는 쇼핑몰에서 편하게 구매하시면 됩니다. 필요한 차량 관리 용품 채널 프로필에 더보기 링크에서 확인해 보세요. 이용하시는 쇼핑몰에서 편하게 찾아보실 수 있습니다. 차를 아는 기술 볼트웨일 구독, 좋아요로 함께해요.